আল্লার নবীজি এই দুনিয়ার মধ্যে তশরিফ আনতে কত ঘটনা অইয়া গেল, কত দেশর কত বড় বড় আপনার ঘটনা অইয়া গেল। আমার ভাই অকল, বুজুর্গ অকল, ফারস্য দেশর কত হাজার হাজার বছরর আগুন নিবাইবার কেউরর শক্তি নাই, অটোমেটিক আগুন নিবে। উম্মে আয়মনে কইতরা, সৈয়দা বিনতে আসওয়াদে কইতরা, আমিনার লাল যেদিন শয্যার হালতো পড়লা, নবীজি অলা এক গইড় খাইয়া শয্যার হালতো পড়িয়াউ পয়লা ভূমিষ্ঠ অইছইন মার গর্ভ থাকি। প্রায় 15 থাকি 20 মিনিট শয্যার হালতো পয়লাউ জমিনো আল্লার নবীজি শয্যারে ধরিয়া জিলওয়া আফরোজ করলা, কউক্কা সুবহানাল্লাহ। মানষে যদি 100টা কুনু গুনা করে, আইবর কাম করে, অপছন্দিদা কাম করে, رفیقانش یکی از صد نداند, 100 জন থাকি কেউ মুখও লইতো নায়। আম মানষে, আমরার ভাষায় যে কইন, আওয়ামে করলে কিতা অয় বা, আপনারা আলিম মানুষ, বিড়ি খাইতা কেনে, আপনারা উবাইয়া মুততা কেনে, অলা এক মাত থাকে না নি? ভাই আলী আহমদে, আমারে দি কইতাম চাইয়ার, খালি থুড়া যদি বেকা এক টুমা করিলে আর কাম অইগেছে, লইয়া লেফটন। অলা আলিম অকলে কোরআন হাদিসর টাওয়ারর ভিতরে যেরা আছইন, থুড়া সামান্য, আর অইন্য এরায় আওয়াম অকলে আলিম অকল ছাড়িয়া বাড়ি ঘর থাকি লাগাইয়া আমি কুনাকুনি মাতিয়ার, দিন রাইত 24 ঘন্টা আত্মসহায়, এশাকর্মী, আঙ্গনাবাদী, চুল ছাড়িয়া, স্ক্রিন টাচ, ঈদর বাজার থাকি লাগাইয়া, মুসলমানর মেয়ে ছেলে থাকি লাগাইয়া, নানান কচুয়া, দলা, মাইজলা, গুনার বাজারো গেলে দেখা যায় আটিবার ক্ষমতা নাই। হিন্দু মেয়ে অকলরে চিনা যায়, মুসলমানর মেয়ে অকলরে চিনবার, ছেলে অকলরে চিনবার কুদরত নাই। আমি সারার কথা কইয়ার না, আগলাইয়া কইয়ার, বাপর কুদরত নাই, খাড়ু লাগাই দেইন, অনু লাগাই দেইন, সারা সারা চাচা, 4 ফুট, আর হাফারা প্যান্ট, কুদরতউ নাই। ইগু কি জাত, মোহাম্মদ উদ্দিন যার নি, না আপনার তরুণ দাস যার, না অভিজ্ঞা যার, না রতনপাল যার, আল্লায়উ জানে কার ছেলে। অতা থইয়া খালি মৌলানা আলী আহমদে কুনবায় কু, কুনবায় কা, কি কররা অতা লইয়া ব্যস্ত। অউ এক শের মনো অইছে, 100টা আইব যদি করিলাইন, گر صد عیب دارد درویش، رفیقانش یکی از صد نداند। মুখও লইতা নায় 100 জনর মাঝে কেউ। দূর তো ইতা কলিমুদ্দিনে করছে, সলিমুদ্দিনে করছে। আর মৌলানা আলী আহমদে বা যে কুনু হুজুরে থুড়া বেকা করছইন নি, اگر یک ناپسند آید ز سلطان, ইনু সুলতান দি মুরাদ হুজুর, মিয়া সাব, ইমাম সাব। এক ইমামে, এক আলিমে যদি এক নাপছন্দ আয়ত, সামান্য নাপছন্দিদা মকরু করিলেন, অত বড় কিচ্ছু নায়, তা অইলে কিতা অয় জানো নি? ز اقلیمی به اقلیمی رساند। সুরুজ যেন থাকি উঠে, মাশরিক, মাগরিব, মাশরিক আর মাগরিব, ز اقلیم به اقلیم, পুবে থাকিয়া মাশরিক থাকি মাগরিব পর্যন্ত সম্ভব অইলে ঢুল মারবা, যেলা আমারে লইয়া ঢুল মারাত লাগইন। দেখছো নি, হুনছো নি, দেখছো নি, হুনছো নি? অউ ফায়দা কিতা অইবো? ويل لكل همزة لمزة। অউ আপনারার মাদ্রাসার সুপারিনটেন্ডেন্ট ইগুর ব্যাপারে বউত বেশি তফসির করইন, ওয়াজ করইন। করো, অইন্যরে লইয়া হাসি ঠাট্টা করতায় পারবায়, অইন্যর আইব লইয়া দৌড়াইবায়। আল্লায় তুমার আইবরে অলা উলঙ্গ করি ঘুরাইবো, আর তার আইব, তার গুনা অতা মাফ অইবো। ফায়দা অইবো কার? আপনার লস অইবো, আর যারে লইয়া হাসি ঠাট্টা কররায় তার ফায়দা অইবো। ইটা কোরআন হাদিসর আলোচনা, আমি ইবায় যাইতাম নায়। আমার ভাই অকল, মদিনার জমিনো নাম এন্ট্রি করাইয়া সর্বপ্রথম আমি অউ কথাটা কইতাম চাইমু, আপনারা ইনু যত মানুষ উবানো আছইন, বনো আছইন, সারায় আমারে কউক্কা চাইন, মিয়া সাব অকলে মাতিবায় না। আমার মাত হুনরা নি খেয়াল করি? নবীজি অউ যে আরবি মাস যেগু চলের, চান্দর মাস, অউ মাসর 12 তারিখো গেছে না নি নবীজির আপনার মৃত্যু? জি? এবং জন্ম, জি না কে কইছো? 1 তারিখে জন্ম মৃত্যু নায় নি? তে জি না কইলা কেনে? তে তো এখন আমারে আরো হুঁশিয়ার করি দিলাইছো। এখন আমার সন্দেহ অর দমলো। দমলো। আচ্ছা, মেসাব অকলে মাতিও না। যুবক অকলে কও চাইন, যুবক তরুণ, নবীজির জন্মর মাস তো ই মাস চলের, মৃত্যুর মাসও অউ তারিখে। জন্ম নবীজির 12 রবিউল আউয়াল অইছে না নি? অউ আমার গেছে যেরা বনো আর সারা, সারা আমরা একমত, আলহামদুলিল্লাহ। আরবি মাস অইলো 12 রবিউল আউয়াল, সোমবার। এখন আমারে একজন দুইজন যুবকে কও, কুনু মেসাবে কইও না, বারবার কইয়ার। অউ সোমবার 12 রবিউল আউয়াল আরবি মাস, বাংলা মাস কিতা আর ইংরেজি মাস কিতা আছিল, দিন কিতা কও চাই? যুবক অকলে কও, কলেজো পড়নেওয়ালায়। আরে আরবি 12 12, রবিউল আউয়াল, ঠিক আছে। ইংরেজি মাস কিতা আছিল, দিন কিতা, আর বার অখান পড়েনি, সময় কিতা আছিল, মাতো চাই। জলদি মাতো। মাতো না তে আমি মাতিমু, আমি মাতিমু বাদে ইনশাআল্লাহ। ও, আমি নবীর দেওয়ানা, আমি মিলাদ ছাড়ি না। আমি 12 রবিউল আউয়াল অগু ইংরেজি মাস কিতা পড়লো, ইতা জানি না। না জানা লাগবো। যাইরে লইয়া কলেজো যাইরায়, বিএ পাস করছো, 18 ফোর্ট কিতা, 1400 পাইতরায়, লেটার পাইতরায়, স্ট্যান্ডার্ড ইয়া অল আসামর মধ্যে আপনার চ্যাম্পিয়ন অইতরায় পাস করি, নবীজির তারিখ এগু তুমার ইংরেজি ডায়েরিত লেখো না কেন? আরবি তো সারায় হুরুতায় জানোইন। মা আমিনার চউখের জল করে শুধু টলমল, নিদান কালে মারা গেলেন নবীর আম্মাজান। আশরাফুল আম্বিয়া, ইসলামের আলিশান, নিদান কালে মারা গেলেন নবীর। ওগো নবী দুজাহানো, তুমি দয়া করে শফাআত করিয়া ওগো সাথে নিও মোরে, মোহাম্মদ তুমি ওগো। খালি গজল আর খালি মিলাদুন নবী। অউ এখন মাতাইলাম, কেউরর আওয়াজ নাই। এসেছিলে তুমি ওগো সেই নিশিরাতে, মুখেতে খুদার বাণী কুরআন হাতে, মোহাম্মদ তুমি ওগো। তোমারি মধুর সুরে, তোমারি মধুর সুরে আলোকিত সারা, তোমারি মধুর সুরে দিল পারা পারা। কথায় কাজে মিল থাকা লাগবো। থুড়া বাদে মাত্র 10 মিনিট আলোচনা করমু, কোরআন আর হাদিস পড়িয়া থইছি। কইবা, "ইয়া আল্লাহ, অত সময় হুজুরে শের ও শায়রি গাইয়া 10 মিনিটে বুন্দা মারলা, আল্লায় দিলে সারা হামাই গেছে।" সিরিফ 10 মিনিট, 12 মিনিট লাগতো নায়, কউক্কা ইনশাআল্লাহ। হউ যে কইছলা, মনে মনে কইরা, হিবায় যাইন না কেনে, যাইয়ার। ভাতো একটা টিপা মারলে সারা হান্ডি বুঝা যায়। সামান্য সবজি উপরে থাকি খাইলে চামুচ দিয়া, কাছি বাড়ি দি বুঝা যায় সবজি অইগেছে। ওয়েট করো, ইন্তেজার করো ইনশাআল্লাহ। মহব্বতর সাথে একবার আল্লাহুম্মা সাল্লি আলা ওয়া আলা আলি সাইয়্যিদিনা মুহাম্মদ, আল্লাহুম্মা সাল্লি আলা মুহাম্মদ ওয়া আলা আলি। আমার ভাই অকল, আমার বুজুর্গ অকল, কুনু আওয়াজ আইলো না। আরো মাত্র 10 সেকেন্ডর সময় দিমু। 12 রবিউল আউয়াল ইংরেজি মাসটা কও না। আমার ভাই অকল, সময়টা কও না, তো বুঝা যাইবো ঈদ মিলাদুন নবী পাতো প্রত্যেক বছর কামো লাগের। নাইনি 10 সেকেন্ড? আওয়াজ নাই? হ্যাঁ, নাই। অউ দেখছো নি? অউ এতার লাগি মেসাব অকলর দরকার। আর তার ডায়েরি করি থইও, তার দরকার আছে। 12 রবিউল আউয়াল ঠিক আছে, সারার জানি। 20 এপ্রিল, মনো রইবো নি? এপ্রিল তো বুঝরায়। 20 এপ্রিল সকাল 4টা 20 মিনিটো ফজরর নমাজর আজানর থুড়া আগে সুবে সাদিকর টাইম, 571 খ্রিস্টাব্দে ইংরেজি, অর্থাৎ আমরার যে সন কইন, কত সনো, কত সনো, আবারও ঘুরাইয়া কইয়ার 20 এপ্রিল, 12 রবিউল আউয়াল, 20 এপ্রিল ইংরেজি, সময় ফজরর নমাজর থুড়া আগ, 4টা 20 মিনিটো। আবরাহার বাদশায় যেদিন আইয়া নবীজির দাদাজিরে কইছিল, "ও আব্দুল মুত্তলিব, খানা ভাঙ্গাত আইছি।" বুলে, "ইতা আমি জানি না, আমার উট অগুন দেও, তুমার ইগুনতে উট নিছইন গিয়া। ইখানর মালিক ফালিয়াবুদু রাব্বা হাযাল বাইত, ইখানর মালিকে ব্যবস্থা করবা, আমারে ইতা কইয়া লাভ নাই।" ও আবরাহা বাদশার খানায়ে কাবা ধ্বংস করার 6 মাস আগর ঘটনা। আমার ভাই অকল, বুজুর্গ অকল, আমিনার লাল, আল্লাহ তাবারাকা ওয়া তাআলায় সকাল 4টা 20 মিনিটো 571 বা 70, মোটামুটি ইগুত এখতেলাফ আছে, মোটামুটি 70 বা 71, বেশিরভাগ রেওয়ায়ত অইলো 71 হিজরির মধ্যে, 71 ইংরেজির সনর মধ্যে আল্লাহর নবীজি এই দুনিয়ার মধ্যে তশরিফ আনতে কত ঘটনা অইয়া গেলো, কত দেশর কত বড় বড় আপনার ঘটনা অইয়া গেলো। আমার ভাই অকল, বুজুর্গ অকল, ফারস্য দেশর কত হাজার হাজার বছরর আগুন নিবাইবার কেউরর শক্তি নাই, অটোমেটিক আগুন নিবে। উম্মে আয়মনে কইতরা, সৈয়দা বিনতে আসওয়াদে কইতরা, আমিনার লাল যেদিন শয্যার হালতো পড়লা, নবীজি অলা এক গইড় খাইয়া শয্যার হালতো পড়িয়াউ পয়লা ভূমিষ্ঠ অইছইন মার গর্ভ থাকি। প্রায় 15 থাকি 20 মিনিট শয্যার হালতো পয়লাউ জমিনো আল্লাহর নবীজি শয্যার এজ রইয়া জিলওয়া আফরোজ করলা, কউক্কা সুবহানাল্লাহ। ই বিষয়ে আমি মাতো অউ কারণে যাইতাম নায়। সারার জানা আছে, প্রত্যেক বছর আর না অইলে দুই চাইরবার মাত অয় ঈদে মিলাদুন নবীর। আমি আফসোস লাগের, যুবক তরুণ অকলে খালি ঈদে মিলাদুন নবী হজরতে আনো। অউ দুই তিন জুমা মাত, অখনাইন্তা বাংলা ইংরেজি ভাষায় মনো রাখতা পারলা না, আর খালি নবীজির দেওয়ানা, বাদ বাকি তো রইলো। আমার ভাই অকল, আমার বুজুর্গ অকল, নবীজি শয্যার হালতো আইয়া ইনো দুই মেসেজ পয়লা, যে আমি নমাজ লইয়া আইছি রে রুহানি জগতো, যেলা নবীজি সারার বড় আইছইন বাদে, আর হকল আগে রুহানি জগতর মাত, ফিরাকি মাত, ইলমে তসউফর মাত, সারার বড় রুহানো, রুহানি হিসাবো, আর আইতে আইসে সময় সারার হুরু হকলর বাদে। আমার ভাই অকল, আমার বুজুর্গ অকল, নবীজিয়ে শয্যার হালতো এক গুল্লিয়ে দুই শিকার, 15 থাকি 20 মিনিট। নমাজো উড়াউড়ি করিও না, নমাজ লইয়া আইছইন। আর এই নবী ওলা তাওয়াজু, আমরার নবীজি ওলা তাওয়াজু, ওলা তাওয়াজু, তাওয়াজুরে আমরার ভাষায় কইন সুফি সাধক। সুফি সাধক যত ছোট থাকি ছোট অইয়া ইনকেসারির সহিত আল্লাহর গেছে নত, আমরার ভাষায় নত কইন। আসলে মানুষ ইগু বড়, আল্লাহ আল্লাহ করতে করতে হারি দিছে। আসমানর, পয়লা আসমানো গিয়া পৌঁছি যার তার সারা এবাদত বন্দেগি। অইলে মানষর গেছে চলতে কইবো, "জি বালা আছইন নি?" অউ যে "জি বালা আছইন নি" কইয়া ছোট মুটো অওয়া, মান তাওয়াজা লিল্লাহি রাফাআহুল্লাহ। আল্লাহর কারণে যত জাত এবাদত বন্দেগিও করো না কেনে, যত ঈদ মিলাদুন নবী করো, যত সুন্নতো ডুবাইল থাকো, বড় না, বড়ত্বাই না, তকব্বুরি না, ছোট অইয়া থাকিও, থাকলে কিতা অইবো? রাফাআহুল্লাহ, আল্লায় দুনিয়া আখেরাতো দরজা বুলন্দ করিয়া দিবা। কউক্কা সুবহানাল্লাহ। এমন দরজা বুলন্দ অইবো, ইহকাল পরকাল কামিয়াব অইযিমু, কামিয়াব আল্লাহ পাইলিমু, বেহেস্তর মতো সুশীতল জাগা আল্লায় নসিব করবা। কউক্কা আল্লাহুম্মা আমিন।